안녕하세요. GKS 캐드입니다. 이번 영상은 동지압 케이블 트레이 작도 시 건축 간섭 사항이 있는지 설치 가능 여부를 확인하기 위한 섹션 작업을 하도록 하겠습니다. 평면도상 문제 없는 듯 보이지만 감리 또는 감독 확인을 위해 조금 상세하게 단면도를 작성해 보고 그 작업을 가지고 설명하기 위한 작업입니다. 긴가민가한 상황에서 작업을 해보면 확실하게 알 수 있으니 시간적 여유가 있다면 그려보는 것도 좋은 방법일 거라 생각합니다. 여기 보시면 적색으로 표시된 것이 전기 트레이고 이 부분이 되겠죠. 청색으로 작도된 것이 통신 트레이입니다. 현재 상황은 건축에서 급하게 내력벽을 블럭벽으로 변경을 한 상황입니다. 기존에 이렇게 내력벽이 설치가 되어 있었습니다. 근데 이 전체적으로 블럭벽으로 바꾸면서 케이블 트레이 이 부분이 간섭이 엄청 발생을 한 것이죠. 그리고 요 부위에서도 크로스가 되지 않게 요 부분에 걸리지 않는지, 등기구는 물론 요 엘리베이터 선의 센터로 해서 요 지점에다가 달았을 것입니다. 하지만 확인을 해보고 가는 것이 좋을 것 같아서 단면도 작업을 해보았습니다. 이 부분은 오타입니다. 엘리베이터 홀의 경우 천장만과 바닥 마감이 높이가 있어 실질적으로 오픈할 수 있는 공간이 한정되어 있습니다. 그래서 최대한 보호에 걸리지 않는 선에서 약 50mm 떨어져서 우리 전기 케이블 트레이 100짜리를 설치하는 것을 기준으로 하고, 케이블 트레이 하부에 요 공간은 다운라이트가 설치가 된다라고 항상 생각을 하면 좋을 것 같아요. 엘리베이터 홀은 전기에서 시공은 하지만 주체는 인테리어 업체에서 있기 때문에 우리가 트레이를 그리면서 걸리지 않는다라고 해도, 다음 도면 잠깐 평면도 보실게요. 기본 설계안은 여기 하나가 전등이 달려 있게끔 돼 있어요. 근데 이것이 여기로 바뀔지는 공사 끝나봐야지 합니다. 언제 바뀔지 몰라요. 이거로 될지는. 그래서 항상 높이는 최대한 전등 다운라이트가 설치될 수 있는 공간을 확보해 주시면 되겠습니다. 그리고 전체적으로 케이블 트레이가 꺾이는 거 보시면 전기는 거의 일직선상으로 가요. 하지만 통신은 한번 꺾고 또 꺾고 쭉 꺾어서 가서 또 다시 올려주고 여기서 다시 또 입상을 시켜줍니다. 왜 그러냐면 케이블 트레이에 들어가는 케이블 종류가 지금 강전이거든요. 강전에 전력 간선이 들어가다 보면 두꺼운 전선이 많이 들어갑니다. 현장에서 시공을 할 때 작업자들이 제일 힘들어하는 부분도 지금과 같이 꺾고 바로 또 꺾고 또 한 번 90도로 수평으로 꺾어서
바로 올라가게 되면 전선이 펴지질 않아요. 구부려지질 않는 것도 있지만 펴지질 않아요. 한번 꺾이면. 그래서 이 부분에 대해서는 가급적 두꺼운 전선이 덜 꺾이는 방면으로 시공 상세도를 작성을 해주는 것이 좋습니다. 그럼 영상을 보시겠는데요. 저는 케이블 트레이 작성을 할 때 항상 전기는 가급적이면 쭉 스트레이트로 갈 수 있는 루트를 찾고요. 통신 케이블 트레이 같은 경우는 이렇게 많이 꺾어서 좀 통신 트레이가 희생을 많이 합니다. 영상 한번 보시겠습니다. 지금부터 할 것은 인면도 작업을 먼저 하겠습니다. 어렵게 생각하지 마시고 건축 코어 단면도를 하나 불러 오셔가지고 이 작업을 해보시고 따라해 보시면 쉽게 이해하실 겁니다. 건축 인면도에 나와 있는 대로 선을 그려줍니다. 라인을 그리고 체인지 명령을 사용하여 클릭을 했을 경우 직교 F8번을 눌렀을 때 ON과 OFF의 차이점을 한번 확인해 보세요. 오늘 작업할 부분은 이 부분입니다. 지금 보시는 부분에 이 부분이 건축이 바뀌어서 작업을 진행하려고 합니다. 단면도를 그릴 라인을 작성하고요. X클립으로 이 부분만 남기고 나머지 건 다 숨기도록 하겠습니다. 황토 색깔로 나와 있는 것은 건축 구조 도면입니다. 인면도에서 딸 벽체에 라인을 그려주고요. 아까 그려놨던 인면도상의 레벨을 갖다 넣습니다. 제일 먼저 그릴 거는 보의 설치 높이, 보 형상을 먼저 그려주는 것이 편하더라고요, 저는. 슬라브 두께는 150입니다. 보 하나를 그리고요. 옹벽에 대한 기초, 내력벽이기 때문에 같은 영역으로 설정을 해주고 잡아 넣습니다. 이 부분도 마찬가지로 보를 표현하는 방식을 그려보도록 하겠습니다.
계단실 문을 그려줍니다. 계단실은 갑종 방화문으로 설치가 되는 것으로 미리 파악을 하였습니다. 가로 길이는 1120, 세로 높이는 2200. 여기서 1120에서 10mm씩 양쪽의 여유분으로 잡아서 넣습니다. 건축의 마감 높이는 150입니다. 따라서 150짜리 마감 도면을 그려줍니다. 여유 치수분 20mm를 주고 건축 도어 심벌을 그려줍니다. 갑종 방화문이기 때문에 동그라미가 아닌 네모난 표시로 밀고 나갈 수 있는 구조의 문을 그려줍니다. 건축이 아니기 때문에 이 부분은 너무 자세하게 그리지 않으셔도 됩니다. 계단실로 들어가는 곳에 표현을 하고자 하는데 약간 혼선이 있어서 여러 번 지웠다 다시 그리기를 반복했습니다. 필요 없는 부분은 지워주시고요. 이 PS실에 들어가는 철제 구조물도 같이 그려줍니다. 천장 실링의 마감 높이 표현입니다. 라인 타입을 설정 후 라인 타입에 맞춰 라인에 따른 LT 스케줄도 조정을 해줍니다. 건축이 단면으로 보이는 것을 그대로 보여주기 위한 평면도와 매칭 작업을 계속 보시고 계십니다. 이 부분은 솔직히 필요가 없는데 일단 조금 도면 자체를 현실성 있게 보여주려고 일부러 그 위층, 상부층에 대한 건축을 표현해 보았습니다. 저것은 실질적으로 그리지 않아도 됩니다. 해치를 해줄 건데요. 저는 따로 별도의 프로그램을 써서 해치를 해서 좀 쉬워 보일 것 같습니다. 이 부분은 기초 명령어를 다루는 시간이 있을 거예요. 그 부분에 대해서 별도로 설명을 한번 드리도록 하겠습니다. 제가 쓰는 프로그램 자체가 오토캐드 기본 명령에 기반해서 만들어 놓은 프로그램이어서 쓰기도 편하고 저것이 없어도 대처할 만한 단축 명령어나 캐드 명령어가 다 있습니다.
내력벽의 경우 저렇게 콘크리트 표시로 저는 표현을 합니다. 케이블 트레이를 그릴 텐데요. 전기 트레이를 먼저 작업을 하겠습니다. 스라브는 2650 해서 100mm 올라가서 설치가 되는 것으로 기본 안을 잡았습니다. 옆에 도면에 보시면 단면도와 평면도, 저 평면도를 기준으로 단면도로 작성을 하였기 때문에 요거를 참고해서 보시면 좋을 듯 합니다. 처음에 설명드렸던 그 그림이고요. 혹시 헷갈리시는 분은 처음에 도면을 설명 없이 정지화면으로 좀 보셨다가 동영상을 시청하시면 더 나을 수 있을 것 같습니다. 지금은 속도를 조금 높여봤습니다. 이건 좀 지루할 수 있는 부분이어서 최대한 빨리 알아볼 수 있을 정도로만 돌렸습니다. 오픈구는 노란 색깔로 표현을 해줍니다. 실링에 대한 스타일도 바꿔주고요. LT 스케일이 작아지면 작아질수록 저 점선은 더 촘촘해지겠죠. 그거 유의하시면 됩니다. 통신 트레이를 그리도록 하겠습니다. 그리는 방식은 전기 트레이와 동일한데 처음에 설명드렸던 것 같이 통신은 많이 꺾이기 때문에 전기보다는 약간 난이도가 있을 것입니다. 위에 평면도에 보시는 것과 같이 도면을 그려보도록 하겠습니다. 실제로 이것이 설치가 될런지 안 될런지에 대한 부분이기 때문에 가급적이면 실치수에 의해서 평면도에 기준해서 작업을 진행하도록 하겠습니다. EPS, TPS 공용으로 쓰는 공간이 많은데 저 위에 PD 공간은 전기 공간이라기보다는 설비 공간으로 빼줘야 될 것 같아서 빨간색으로 나누어 놓았습니다. 트레이와 트레이 간격은 약 700mm 정도 이격을 시켜주는 것으로 저희 감독관과 협의를 하였습니다. 오픈구는 약 오전에 한쪽 면당 오전의 길이가 약간씩 연결 했습니다. 전기 트레이용 박스가 하단에 들어갈 것이고 통신 트레이용 풀박스는 상단에 설치가 되므로 간섭사항이 발생하지 않습니다.
처음에 설명드렸던 것과 같이 전기 트레이는 거의 수직으로 이동을 합니다. 지금 보시는 것과 같이 이격거리 10전씩 100mm씩 나눴을 때 저 부분이 실링에 걸립니다. 통신 트레이가. 그래서 통신 트레이를 200mm 정도 업 시켜서 작업을 합니다. 지금 하는 작업은 S부속을 제작할 때 쓰는 모양이고요. 이거를 라이저를 쓰는 경우도 있지만 S부속 쓰는 것을 권장합니다. 요즘 감독관이 눈이 높아져서 라이저 말고 S자 부속을 쓰는 것을 요청하는 경우가 많습니다. 업 시켰을 때 거리를 확인해야 되기 때문에 이 작업은 중요하다 생각합니다. 통신 트레이를 1단 올리고 2단을 또 올립니다. 올려야지만 전기와 통신이 간섭되지 않고 수직으로 입상이 가능합니다. 같은 규격의 박스를 사용하기 때문에 단면도상에 복사를 해서 쓰셔도 무방합니다. 평면도상에 업다운 표시를 할 심벌을 제작을 해줍니다. 지금 사용하는 방법은 설비 쪽에서 이렇게 표현을 하는데 참 합리적이라는 생각이 들어가지고 언젠가부터도 저도 이런 식으로 표현을 해 놓는 거를 기본으로 작업을 하고 있습니다. 일단 현장과의 소통이 중요한데 이렇게 했을 때 혼선이 발생하지 않더라고요. 그래서 어느 순간서부터 저도 설비 거를 기준으로 이렇게 작업을 합니다. 설비에서는 이렇게 작업한 게 꽤 오래돼요. 평면도상에다가 저렇게 표현해 주는 거. 부속을 하나하나씩 다 그려주는 게 케이블 트레이는 일인데 어떻게 하면 좀 빨리 할까 이런 고민을 좀 많이 하고 있어요. 네. 다른 좋은 방법이 있으면 공유하도록 하겠습니다. 궁금한 사항 있으면 댓글로 남겨주시고요. 저 같은 경우는 PL 라인으로 많이 써서 그냥 세로 그리는 거를 보통 그냥 주로 작업하는 방식이라고 보시면 돼요.
블럭을 만들어서 쓰는 것도 좋긴 한데 블럭 관리도 잘 안되고, 그래서 이런 부속은 그때그때 각도에 맞춰가지고 작업을 합니다. 단면도 보면 한 번 더 꺾여 있죠. 그래서 한 번 더 꺾어서 올라갑니다. 이 부분은 크로스 되는 부분인데 한 번 더 꺾었기 때문에 크로스가 아닌 그냥 겹침 현상이라고 보시면 됩니다. 평면상으로는 겹쳐 보이지만 겹치지 않습니다. 이 부분은 약간 틀어져 있기 때문에 정확한 치수가 나오질 않아서 임의의 그냥 눈대중으로 조정을 했고요. 이 작업할 때는 보호 라인에 케이블 트레이가 걸리지 않는 반경을 사용해서 위치를 잡았습니다. 이 부분 같은 경우도 어떤 분들은 그냥 풀박스 사용하시는 분들도 계신데, 요건 케이블 트레이 제작 업체에다 문의하시면 다 제작을 해주기 때문에 가급적이면 이런 부속은 현장에서 가공이나 풀박스 사용하지 않고 현장에서 조립만 할 수 있게끔 진행하시면 좋을 것 같습니다. 이 부분에서도 한번 업이 돼야겠죠. 다운이 돼야겠죠. 그래야지 저 빨간색 전기 트레이와 겹치지 않습니다. 다운은 글씨 바꿔주고 위아래만 바꿔주면 됩니다. 각도 바꿔주시고요. 서로 맞물리는 자리에 섹션을 그려보도록 하겠습니다. 업과 다운되는 구간에 표기를 항상 해주는 것을 기본으로 해주시면 좋을 것 같습니다. 이 작업을 해놓지 않으면 나중에 두 번 작업을 해야 되는 경우가 발생합니다. 지금은 통신실 인입
트레이 입상입니다. 공교롭게도 저 위가 바로 동통신실입니다. 상부의 장비 배치 때문에 머리를 좀 많이 쓰긴 했는데 그래도 잘 끝났습니다. 저 부분은 더 앞으로 당길 수가 없는 게 상부가 동통신실 문이 열려 있습니다. 문하고 간섭이 돼서 최대한 띄어가지고 수직으로 띄워서 작업을 하는 공간입니다. 저 부분도 기회가 된다면 도면 그린 것을 공유하도록 하겠습니다. 입상이 되니까 업 표시 하나 넣어주고요. 전기 쪽 인입 들어갔으니 통신도 인입 트레이를 그려주도록 하겠습니다. 간단하게 복사하면서 작업을 진행합니다. 이렇게 하고 치수 작업, 지금 저 치수 작업 하는 것은 제 블로그에 빨리 치수 따는 방법에 대한 설명이 있으니 혹시 궁금하신 분들은 참고해 주시기 바랍니다. 평면도상에 표기할 표기 방식입니다. 이 트레이 300에 100, SL 2650, FL 피트 공간은 2650 동일하고 엘리베이터 홀은 FL 2500으로 정리가 될 것입니다. 설치 높이가 다르겠죠. 2650 동일한 것을 2650에 2500, 저것은 통신 트레이겠죠. 통신은 E 대신 T를 사용합니다. T 트레이, 그리고 200 공간이 올라가기 때문에 SL도 FL도 200씩 숫자를 업시켜서 바꿔줍니다. 정렬을 하려고 했는데 이거는 이제 뉴CS를 바꿨기 때문에 정렬을 명료가
잘 먹히지 않아서 계속 시도를 해보았으나 안 돼서 그냥 손으로 맞췄습니다. 이 부분부터 좀 마음이 급했는지 오타가 났어요. 저게 T 트레이가 아니고 이거 이 트레이가 맞는데 전기 트레이하고 저거를 빨리 하겠다는 생각만 하다 보니까 이거를 그냥 동영상에다 저장해 버리고 말아버렸어요. 실질적으로 제출한 거는 수정을 했고요. 이거를 따로 동영상을 제작하기가 힘들어서 이 부분은 그냥 이해를 해주셨으면 좋겠습니다. 저 앞에 이 트레이가 T 트레이입니다. T 트레이. 이 T 트레이가 아니고 이 트레이입니다. 지금도 헷갈리네요. 여기까지 평면도 작업, 인면도, 단면도 작업을 보셨습니다. 결과물은 이렇고요. 지금까지 시청해 주셔서 감사합니다. 다음 시간에 또 다른 영상으로 찾아뵙겠습니다. 감사합니다. 구독, 좋아요 부탁드리겠습니다. 감사합니다.